大家好，我是波子。暑假流长，梗要嚟 camp 玩噶啦。喺 camp 知好多嘢嘅，一啲野外呢啲突发嘅野外生物，大家要注意安全。点样注意咧？我教几招俾大家啦。让你见识见识少林的实心拳。第一样嘢要注意嘅就系，是。喺郊外见到蛇，其实一件正常到好似龟苓膏冇龟苓膏嘅凉粉一样。只要你唔好惊，注意力集中，荷尔蒙分泌冇失调嘅话，你可以直接用双脚行开，或者用你个 friend 去硬食。第二样就系、是。佢呢度识嘢。在郊外见到蜥蜴是一件正常到拍拍的事，纯天然无添加色素，你喜欢可以直接食用。第三样东西就是在郊外见到羊具芭比，唔系洋娃娃玩具芭比的机会可能是零，绝大多数都是变态的毒卵才有。芭比，芭比，死啦！我个玩具芭比啊，最衰都系你，鸡，我唔要你啦。唉，冇一只芭比，而家呢只几次啊，玩住先啦，仲有声添喎。